క్రీస్తు ప్రభు పేరున మరొకసారి మీ అందరికీ అనుదిన ఆహారం అనే కార్యక్రమం తరపున నల్ల క్రీస్తు సంఘం తరపున నాకు హృదయపూర్వక వందనాలు తెలియజేస్తున్నాను. మహోన్నతుడి దేవుడు గడిచిన దినకాలములన్నీ కాచి కాపాడగలిగి మరొక పర్యాయము 2020 సంవత్సరంలో మే నెల 19వ తారీఖున ఈ రీతిగా మరొకసారి ఈ ఉదయకాల జ్ఞానాంశం ద్వారా ఆయన నామాన్ని స్మరింపజేసుకోవడానికి మనకిచ్చిన చక్కని సమయాన్ని బట్టి స్తుతులు చెల్లించబద్దులమై ఉన్నాం. ఈ యొక్క అనుదిన ఆహారం అనే కార్యక్రమాన్ని ప్రార్థన చేసుకుని ప్రారంభింపజేసుకుందాం. ప్రార్థన చేద్దాం. మమ్మల్ని మిక్కిలిగా ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, మీ పరిశుద్ధమైన ఘనమైన నామాన్ని బట్టి వందనాలు. మీ సహాయమును తోడ్పాటు అనుగ్రహం చేస్తూ తండ్రి గడిచిన దినకాలంలో ఎలాగైతే కాచి కాపాడగలిగారో ఈ రీతిగా కూడా మాకు ఈ రోజుని మరొకసారి మీ నామాన్ని స్మరింపజేసుకోవడానికి మిమ్మల్ని స్మరింపజేసేట్లో మీరు మాకు అనుగ్రహింపజేస్తున్న కృపను బట్టి వందనాలు. ప్రాముఖ్యంగా ఇప్పుడు ఉన్నటువంటి ఆయా ప్రపంచ దేశాల్లో ఉన్నటువంటి కరోనా వైరస్ విషయంలో ప్రార్థన చేస్తున్నాం. ప్రతి ఒక్కరి ఎడల నీకు ఆపదలు దయచేస్తే తండ్రి వైరస్ను తొలగింపచేసి గడిచిన దినకాలంలో ఏ విధమైనటువంటి ఆరోగ్యాలతో ఏ విధమైనటువంటి ఈవులు మీరు ఇవ్వదగ్గ వారిగా ఉన్నారో అటువంటి ఈవులు ప్రతి బిడ్డలకి కూడా ఇచ్చి నడిపించమని, క్షేమకరమైన ఆరోగ్యాన్ని ప్రతి బిడ్డలకి కూడా అనుగ్రహింపజేస్తూ నడిపింపజేస్తూ సహాయం అనుగ్రహింపచేయమని, ఏ బిడ్డలైతే బలహీనతలు అనారోగ్యాలతో ఉన్నారో వారందరిని బట్టి కూడా ప్రార్థన చేస్తుండగా మీరే ప్రతిఫలాన్ని దయచేయమని యేసు పరిశుద్ధ నామాన్ని బట్టి ఈ ప్రార్థన అడిగి వేడుకునిచ్చున్నాం మా తండ్రి, ఆమేన్. మరొకసారి మీ అందరికీ వందనాలు తెలియజేస్తూ దేవుని యొక్క పరిశుద్ధ గ్రంథమును చూడగలుగుతున్నప్పుడు యెషయా గ్రంథము 1వ అధ్యాయము 2వ వచనంలో చూస్తున్నప్పుడు లేఖనాలు ఈ రీతిగా మాట్లాడుతున్నాయి. యెహోవా మాట్లాడుచున్నాడు, ఆకాశమా ఆలకించుము, భూమి చెవియొగ్గుము, నేను పిల్లలను పెంచి గొప్పవారినిగా చేసి తిని వారు నా మీద తిరుగుబడి ఉన్నారు అనే సంగతిని చూడగలుగుతున్నాం. అంటే ఎవరైతే యెహోవా మాటను వినగలుగుతున్నారో, వినగలిగేటువంటి ఈవులను దేవుడు ఇవ్వగలిగిన వాడుగా ఉన్నాడు. అక్కడ ఉన్నటువంటి పరిస్థితిని చూసినట్లయితే యెహోవా మాటను వినలేని వారుగా ఉన్నారు. ఆ కింద వచ్చినాల్లో చూస్తే కాబట్టి ఆకాశం ఆలకించుము, భూమి చెవియొగ్గుము, నేను పిల్లలను పెంచి గొప్పవారినిగా చేసి తిని వారు నా మీద తిరుగుబడి ఉన్నారు అనే సంగతిని తెలియపరుస్తున్నాడు. ఎందుకన్నట్లయితే అనేక మంది ప్రభు చిత్తాన్ని గుర్తెరగలేకపోతున్నారు. ఆయన మాటను వినకుండా, ఆయన కుమారుడు యేసుక్రీస్తు ప్రభు యొక్క వాక్యానుసారంగా జీవించకుండా వారి యొక్క స్వలాభాల కొరకు, వారి యొక్క సొంత అవసరతల కొరకు ప్రభు చిత్తాన్ని విడగలుగుతున్న వారుగా అనేక మందిని చూడగలుగుతున్నాం. అదే విషయాన్ని చూడగలిగినప్పుడు యెషయా గ్రంథంలో 66వ అధ్యాయంలో 1వ వచనంలో మాట్లాడుతూ యెహోవా ఇలాగ సెలవిస్తున్నాడు, ఆకాశము నా సింహాసనము, భూమి నా పాదపీఠము, మీరు నా నిమిత్తము కట్టనుద్దేశించిన ఇల్లు ఏపాటిది, నాకు విశ్రమ స్థానముగా మీరు కట్టునుద్దేశించినది ఏపాటిది అనే సంగతిని గురించి తెలియపరుస్తున్నాడు. కాబట్టి ఇక్కడ ఆకాశం ఎవరిదని చెప్తున్నాడు, భూమి ఎవరిదని చెప్తున్నాడు, కట్టనుద్దేశించిన ఇల్లు ఎవరిదనే సంగతిని కూడా చెప్తున్నాడు. కాబట్టి ఆకాశము నా సింహాసనం అని చెప్పగలిగినప్పుడు భూమి నా పాదపీఠం అని చెప్పగలుగుతున్నాడు. ఆకాశం ఆయనది, భూమి ఆయనది అన్నప్పుడు నరులమైనటువంటి మనమందరం కూడా ఆయన మాటని వినగలుగుతున్నామా? ఆయన మాటను బట్టి జీవించగలుగుతున్నామా? ఆయన మాటను బట్టి చలించగలిగిన వారుగా ఉన్నామా? ఎందుకనట్లయితే ఈ లోకములో మనం జీవిస్తున్నంతకాలం మన యొక్క జీవితాలలో దేవుడు అనుగ్రహింపజేస్తున్నటువంటి ప్రతి ఈవును బట్టి కూడా కృతజ్ఞతాస్తుతులు చెల్లించాలి. ఈ రోజున ఇశ్రాయేలు అనేక మంది దేవుని మాటను వినకపోవడం వల్ల అన్ని సంవత్సర ప్రయాణాలలో దేవుడు వారిని కాచి కాపాడగలిగినప్పటికీ కూడా వారు దేవుని విడిచిపెట్టారు, దేవుని మాటను వినలేని వారుగా ఉన్నారు. మరి ఈ రోజున నీవు అటువంటి స్థితిలో ఉన్నట్లయితే విడిచిపెడతాం. అటువంటి స్థితిని విడిచిపెట్టి దేవుని మాటను వినగలిగిన వారుగా ఉన్నాం. ఆకాశం ఆయన సింహాసనం, భూమి ఆయన పాదపీఠం అన్నప్పుడు మనల్ని పెంచి పోషించి సంరక్షింపగలిగినటువంటి క్రీస్తు ప్రభువును సంరక్షింపచేద్దాం. సంరక్షణ ఆయనలో మనం జీవించగలిగి మునుముందుకి కొనసాగింపచేద్దాం. మనమే కాదు, మన కుటుంబాలని, యావత్ ప్రపంచంలో ఉన్న అనేక మంది కూడా ఆయన మాటను వినగలిగిన వారిగా ఉండేలాగా మనం అందరూ కూడా వారందరి కొరకు ప్రార్థన చేద్దాం. ప్రభు చిత్తాన్ని గుర్తిరిగి ప్రభు యొక్క కృపలో మునుముందుకి కూడా కొనసాగింపు చేయగలిగే అవకాశం మనకి ఇచ్చినందుకు దేవాతి దేవుడికి కృతజ్ఞతాస్తుతులు చెల్లిస్తూ
ఇక మరొక పర్యాయం ప్రార్థన చేసుకుందాం. మమ్మల్ని మిక్కిలిగా ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, మీ పరిశుద్ధ నామాన్ని బట్టి వందనాలు తెలియజేస్తున్నాం. ఈ రీతిగా మీ నామాన్ని స్మరింప చేయట్లో మీరు మాకు అనుగ్రహింపజేస్తున్న కృపను బట్టి వందనాలు. ఆయా దేశాల్లో ఉన్న బిడ్డలు, ఆయా ప్రపంచాల్లో ఉన్న బిడ్డలందరిని బట్టి ప్రార్థన చేస్తున్నాం. ఇప్పుడు ఉన్నటువంటి తండ్రి 210 దేశాలు తండ్రి కరోనా వైరస్ తండ్రి ముక్తి కంఠముతో తండ్రి మొర్ర పెడుతుంది. ఆ మొర్ర తండ్రి మీరు ఆలకించగలిగిన వారిగా ఉండి ఆయా ప్రాంతాలలో దేశాల్లో కావాల్సిన సంరక్షణ మీరు ఇస్తున్నారు. ఇంకా క్షేమకరమైనటువంటి ఆరోగ్యాన్ని మీరు దయచేయమని, మీ కృపతో నడిపించమని, గర్భఫలాల కొరకు ఎదురు చూస్తున్న బిడ్డలు ఉన్నారు, చండి బిడ్డలు ఉన్నారు, ఉద్యోగాల కొరకు ఎదురు చూస్తున్న బిడ్డలు ఉన్నారు, ఆయా ఆర్థికపరమైన ఇబ్బందులతో బాధపడుతున్న బిడ్డలు ఉన్నారు. వీరందరినీ మీరు కూడా ఒకసారి జ్ఞాపకం చేసుకుని మీ కృపతో నడిపించమని యేసు పరిశుద్ధ నామాన్ని బట్టి ప్రార్థన వేడుకుంటున్నాం మా తండ్రి. ఆమేన్.